밤나무 항명 카스타네아 크레나아다 카스타네아 크레나아다 카스타네아 크레나아다 송명 송명 카스타네아는 그리스 밤산지인 카스타나에서 유래하였습니다. 종명 종명 크레나타는 나뭇잎이 둥근 모양 톱니처럼 생긴 데서 붙여진 이름입니다. 밤나무 항명 명명자는 시볼드와 쭈카리니입니다. 너도 밤나무 항명 너도 밤나무 항명에는 정명과 이명이 있습니다. 여기서 이명이 먼저고 정명이 나중에 제명된 것으로 이해하면 됩니다. 정명 이명 송명 송명 파고스는 그리스어에서 먹는다는 것을 의미하는 페이고에서 유래되었습니다. 종명 정명의 종명인 앵글레리아나는 독일 식물학자의 이름에서 따온 명칭입니다. 이명의 종명인 물티네르비스는 라틴어에서 많음을 의미하는 물티와 인맥이 있음을 의미하는 네르비스의 조합으로 만들어진 이름입니다. 명명자 정명의 명명자는 시명과 디엘스입니다. 이명의 명명자는 낙하입니다. 떡갈나무 항명 속명 떡갈나무의 속명 괴로쿠스는 양지를 의미하는 켈트어 고어 케로와 나무 또는 목재를 의미하는 쿠주의 합성어에서 유래하였습니다. 종명 떡갈나무의 종명 텐타타는 나무입의 이빨꼴 톱니 모양에서 유래하였습니다. 명명자 떡갈나무의 항명 명명자는 툰베리입니다. 신갈나무 항명 신갈나무의 속명 괴로쿠스는 양지를 의미하는 켈트어 케로와 나무 또는 목재를 의미하는 쿠주의 합성어에서 유래하였습니다. 종명 신갈나무의 종명 몽골리카는 원산지 몽골을 의미합니다. 명명자 신갈나무의 명명자는 피셔와 레데브입니다. 갈참나무 항명 구엘꼴살리에나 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 송명 갈참나무의 송명 괴로쿠스는 양지를 의미하는 켈트어 고어 케로와 나무 또는 목재를 의미하는 쿠주의 합성어에서 유래하였습니다. 종명 갈참나무의 종명 알리에나는 낯선, 외딴, 왜곡 등의 뜻을 의미합니다. 명명자 갈참나무의 항명 명명자는 불림입니다. 졸참나무 항명 구엘꼴살리에나 졸참나무의 속명 괴로쿠스는 양지를 의미하는 켈트어 케로와 나무 또는 목재를 의미하는 쿠주의 합성어에서 유래하였습니다. 종명 졸참나무의 종명 세라타는 잎에 톱니가 있음을 묘사하는 데서 유래합니다. 명명자 졸참나무의 명명자는 머레이 또는 툰베리로 표기합니다. 정확한 표기는 머레이입니다. 그 이유는 머레이 발표가 툰베리보다 2개월 빠르기 때문입니다. 굴참나무 항명 숙명 굴참나무의 숙명 괴로코스는 양지를 의미하는 켈트어 케로와 나무 또는 목재를 의미하는 쿠주의 합성어에서 유래하였습니다. 종명 굴참나무의 종명 괴로코스는 변하기 쉽다는 뜻입니다. 명명자 굴참나무의 명명자는 블루메입니다. 상수리나무 항명 구엘쿠사쿠티시마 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 숙명 상수리나무의 숙명 괴로코스는 양지를 의미하는 켈트어 고어 케로와 나무 또는 목재를 의미하는 쿠주의 합성어에서 유래하였습니다. 종명 상수리나무의 종명 아쿠티시마는 가장 뾰족하다는 의미로 잎의 형태를 묘사하는 데서 유래하였습니다. 명명자 상수리나무의 명명자는 카르스입니다. 가시나무 항명 구엘쿠사쿠티시아 가시나무의 속명 괴로코스는 양지를 의미하는 켈트어 케로와 나무 또는 목재를 의미하는 쿠주의 합성어에서 유래하였습니다. 종명 가시나무의 종명 미르신의 폴리아는 미르신의 속 같은 잎이란 뜻인데 미르신의 속은 자그묵과에 속합니다. 가시나무는 상록교목입니다. 명명자 가시나무의 명명자는 블루메이입니다. 그간 쇼츠로 하나씩 다루었던 참나무과 수종을 이번에는 하나로 묶어서 정리하는 시간을 가져보겠습니다. 순서는 밤나무, 너도밤나무로 시작해서 떡갈, 신갈나무이고 그 다음 갈참, 졸참, 굴참나무이며 끝으로 상수리나무와 가시나무입니다. 그러면 지금부터 시작해 보겠습니다. 밤나무 항명 가스타네아 그레나하다 가스타네아 그레나하다 명명자는 시볼드와 주카리니입니다. 2번 너도밤나무 너도밤나무는 항명이 정명과 이명으로 표기됩니다. 너도밤나무의 정명 Fagus 엔드레리아나 Fagus 엔드레리아나 너도밤나무 정명 명명자는 시명과 디엘스입니다. 너도밤나무의 이명 Fagus Multinervis Fagus Multinervis 너도밤나무 이명 명명자는 낙하입니다. 3번 떡갈나무 Quercus Dentada 명명자는 툰 베리입니다. 네번째는 싱갈나무 Quercus Mongólica 신갈나무 항명 명명자는 피셔와 레데비입니다. 5번 갈참나무 갈참나무 Quercus aliena 갈참나무 항명 명명자는 불림입니다. 6번 졸참나무 Quercus serrada 졸참나무 항명 명명자는 툰 베리입니다. 7번 굴참나무 Quercus variabilis Quercus variabilis 굴참나무 항명 명명자는 불림입니다. 여덟번째 수는 상수리나무 상수리나무 항명 명명자는 카르스입니다. 9번 가시나무 Quercus mircinefolia 가시나무 항명 명명자는 불림입니다. 이상 9개의 수종에서 밤나무와 노도밤나무를 빼고 나머지 7개의 수종은 모두 퀘르쿠스로 명명되었음을 알 수 있습니다. 퀘르가 졸참이라는 뜻이고 쿠스가 나무라는 뜻이기에 퀘르쿠스가 참나무가 되네요. 이상으로 참나무 9개의 수종에 대해서 정리하여 보았습니다. 락가든 채널에서 수목 항명의 라틴어 발음과 어원을 정리했고 나머지는 여러분이 각자 나름대로의 상상력을 발휘하여 기억하는 묘기를 발휘하기를 바랍니다. 감사합니다.